chapter 3. Ὅθεν, ἀδελφοὶ ἅγιοι, κλήσεως ἐπουρανίου μετόχοι κατανοήσατε τὸν ἀπόστολον καὶ ἀρχιερεῖα τῆς ὁμολογίας ἡμῶν Ἰησοῦν Χριστόν. Πίστον ὄντα τῷ ποιήσαντι αὐτῶν, ὡς καὶ μεοῦσις ἐν ὅλῳ τῷ οἴκῳ αὐτοῦ. Πλεόνας γὰρ δόξης οὗτος παρὰ μεοῦσιν ἥξιοται, καθ᾽ ὅσον πλεόνᾳ τιμὴν εἶκε τοῦ οἴκου ὁ κατασκευάσας αὐτόν. Πᾶς γὰρ οἶκος κατασκευάζεται ὑπό τίνος, ὁ δὲ τὰ πάντα κατασκευάσας Θεός. Καὶ μεοῦσις μὲν πίστως ἐν ὅλῳ τῷ οἴκῳ αὐτοῦ, ὡς θεραπῶν εἰς μαρτυρίαν τῶν λαληθησόμενων. Χριστὸς δέ, ὡς υἱὸς ἐπὶ τὸν οἶκον αὐτοῦ, οὗ οἶκός ἐσμιν ἡμεῖς, ἐὰν περ τὴν παρρησίαν καὶ τὸ καύχημα τῆς ἐλπίδος μακρὶ τελοῦς βεβαίαν κατάσχωμεν. Διὸ καθὼς λέγει τὸ Πνεῦμα τὸ ἅγιον, σήμερον ἐάν τῆς φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν, ὡς ἐν τῷ παραπικρασμῷ κατὰ τὴν ἡμέραν τοῦ περασμοῦ ἐν τῇ ἐρήμῳ, οὗ ἐπείρασάν με οἱ πατήρες ὑμῶν, ἐδοκίμασάν με, καὶ εἶδον τὰ ἔργα μου 40 ἔτη. Διὸ προσηύχθησα τῇ γενεᾷ ἐκείνῃ καὶ εἶπον, ἀεὶ πλανοῦνται τῇ καρδίᾳ, αὐτοὶ δὲ οὐκ ἐγνώσαν τὰς ὁδούς μου. Ὡς ὦ μόσᾳ ἐν τῇ ὀργῇ μου ἡ ἐσελύσσονται εἰς τὴν κατάπαυσιν μου. Βλέπετε, ἀδελφοί, μήποτε ἔσται ἐν τίνι ὑμῶν καρδία πονηρὰ ἀπιστίας, ἐν τῷ ἀποστῆναι ἀπὸ Θεοῦ ζῶντος. Ἀλλὰ παρακαλεῖτε ἑαυτοὺς καθ᾽ ἑκαστὴν ἡμέραν, ἄκρις οὗ τὸ σήμερον καλεῖται, ἵνα μὴ σκληρούνθῃ ἐξ ὑμῶν τίς ἀπάθῃ τῆς ἁμαρτίας. Μετόχοι γὰρ γεγόναμεν τοῦ Χριστοῦ, ἐὰν περ τὴν ἀρκῆν τῆς ὑποστάσεως μακρὶ τελοῦς βεβαίαν κατάσχωμεν. Ἐν τῷ λέγεσθαι σήμερον, ἐάν τῆς φωνῆς αὐτοῦ ἀκούσητε, μὴ σκληρούνητε τὰς καρδίας ὑμῶν, ὡς ἐν τῷ παραπικρασμῷ. Τίνες γὰρ ἀκούσαντες παρεπίκραναν, ἀλλ᾽ οὐ πάντες οἱ ἐξελθόντες ἐξ Αἰγύπτου διὰ μεοῦσεως. Τίσιν δὲ προσηύχθησεν 40 ἔτη; Οὐκὶ τοῖς ἁμαρτήσασιν, ὧν τὰ κῶλα ἐπέσεν ἐν τῇ ἐρήμῳ; Τίσιν δὲ ὦ μόσιν μὴ ἐσελύσσεσθαι εἰς τὴν κατάπαυσιν αὐτοῦ, ἢ μὴ τοῖς ἀπειθήσασιν; Καὶ βλεπόμεν ὅτι οὐκ ἐδυνήθησαν εἰσελθεῖν δι᾽ ἀπιστίαν.